నిజంగా కొన్నిసార్లు మనం చాలా చిన్న చిన్న ఆరోగ్య సమస్యలే కదా అని కొట్టి పారేస్తుంటాం, కానీ అవే పెద్ద సమస్యలై మనల్ని మరింత ఇబ్బంది పెడుతుంటాయి. శీతాకాలంలో చాలామంది ఎదుర్కొనే సమస్యలు జలుబు, దగ్గు. వీటి వలన చిన్నపిల్లలు, పెద్దవాళ్ళు పడే కష్టం అంతా ఇంత కాదు. దగ్గే కదా, మందులు వాడితే తగ్గిపోతుంది అనుకుంటే పొరపాటు. దగ్గు కనుక విపరీతంగా బాధిస్తుంటే దానికి అసలు కారణం ఏమిటో తెలుసుకొని ట్రీట్మెంట్ తీసుకోవడం అవసరం. లేదంటే పక్కటెముకలు విరగడం ఖాయం. కావాలంటే మీరే వినండి. అమెరికాలోని మసాచుసెట్టిస్కు చెందిన గ్రేమీ అనే మహిళకు 66 సంవత్సరాలు ఉంటుంది. 5 రోజులుగా దగ్గు, ఊపిరి సలపనివ్వలేదు ఆమెకు. పగలు రాత్రి తేడా లేకుండా ఒకటే దగ్గు ఆమెకు తెగ ఇబ్బందులకు గురి చేసింది. లాభం లేదని డాక్టర్ వద్దకు వెళ్ళింది. ఒట్టి దగ్గే కదా అనుకున్న డాక్టర్ ఆమెకు ఓ మంచి దగ్గు మందు రాసిచ్చారు. మందులు వాడటం మొదలుపెట్టిన తర్వాత కూడా పెద్దగా తగ్గలేదు. పక్కటెముకల్లో విపరీతమైన నొప్పి ఆరంభమైంది. దీనితో ఆమె మరోసారి ఆసుపత్రికి వెళ్ళగా డాక్టర్లు పక్కటెముకలు స్కాన్ చేసి చూశారు. ఆమె పక్కటెముకలు 2 విరిగిపోయాయి. ఆమె ఎక్కడా కింద పడలేదు, ప్రమాదానికి గురి కాలేదు. అయినప్పటికీ పక్కటెముకలు ఎలా విరిగిపోయాలో డాక్టర్లకు అంతు చిక్కలేదు. దీనికి ఆమె చెప్పిన కారణం విని డాక్టర్లు ఆశ్చర్యపోయారు. దగ్గు వల్ల పక్కటెముకలు విరిగిపోయాయి ఉంటాయని ఆమె చెప్పిన తర్వాత ఆ కోణంలో పరీక్షించగా అది నిజమని తేలింది. దగ్గే సమయంలో ఆ ఒత్తిడి పక్కటెముకలపై పడి అవి విరిగిపోయాయని డాక్టర్లు నిర్ధారించారు. దీనిపై ఇంగ్లాండ్కు చెందిన న్యూ ఇంగ్లాండ్ జర్నల్ ఆఫ్ మెడిసిన్ ఓ కథనాన్ని ప్రచురించింది. సో ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్తో షేర్ చేయండి, మీ విలువైన సూచనలను కమెంట్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం వెంటనే మన తెలుగు టాకీస్ ఛానల్ను సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ బటన్ మీద క్లిక్ చేసినట్లయితే ఇలాంటి అద్భుతమైన ఒక్క వీడియో కూడా మిస్ అవ్వకుండా చూడవచ్చు.